แม่ทอง แม่ทอง หลายผู้หลายคนเนาะ เอ้า อาตมาภาพก็จะปาศรัทธาญาติโยมสวดปารมีเก้าจั๊นเสียก่อนเนาะ แม่ทองเนาะ ลุกแล้วเนาะ ลุกแล้ว ลุกแล้วเนาะ เอา สวดปารมีเก้าจั๊นของครูบาเจ้ากั๋นเน่อ แม่ทองเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมีอ้อมล้อมระวังดี ศีลปารมีบังหอกดาบ เมตตาปารมีผ้าแปตังปืน ตานะปารมีอื้อเป๋นปืนตังต่อ อุเบกขาปารมีอื้อก่อเป๋นเวียง สัจจะปารมีแวดระวังดี เป๋นไม้เต๊า ขันติปารมีก๋ายเป๋นหอกดาบบังหน้าไม้และปืนไฟ อธิฏฐานะปารมีผาบปราบไปจุแห่งแข็งแข็งแรงแรง ปราบหมู่มารปีศาจไปเปรตทุกตะเวท นางธรณีอัศจรรย์เสมือนพันอยู่กว้างน้ำนาตีกว้างต่อกว้างแตกตีฟอง นานองนานอเป๋นข้าวตอกดอกไม้ มาปู๋จาพระแก่นไตรสถาน พระพุทธังเลยจุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดปุคคละเตดีดี แม่ธรณีออกมารีดม้อยผมอยู่ตี้ข้างหน้า จังไรขัดขงาสับพ้นดิน พ้นน้ำนาทีลงป่าไปก็ฮับตับเต้าพญามารเอาเอาปุนกัวไปยกมือตุนหัวใส่เกล้า ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋น มีบุญสมปานอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกเปิ้นจักมาเสมอมวลปน แสนอาก็จักบ่มากะได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสะแม่ธรณี ผู้อยู่เหนือน้ำอยู่ก้ำแผ่นดิน กั๋นกาละเนิกกึ๊ดเถิงยังคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำนา และก๋ำลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน และเจ้าของสถานีกู้สถานี ในวันนี้คืนนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณณา ธัมโม ธัมมัง กัณณา สังโฆ สังฆัง กัณณา พุทโธ โปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง โอม นะโม นะระหะ นะราย นมัสก๋านถวายพระอิศวรผู้อยู่เจ้าฟ้า เธอเสด็จลงมาจากจั๊นฟ้ามาเถิงแม่น้ำอโนมา แล้วเธอจึงเอาขวดแก้วยื่นหื้อตั๋วแห่งกู แล้วใจ๊กูไปลดจ๊างลดม้าลดคนผีบ้าอยู่ก๋างเมือง ลดคน เคืองและคนเหงา ลดคนต้องอัดตี้กั๋น และกึ๊ดโครงก๋านลดผัก ลดหญ้า ลดข้าวกล้าฝังนา ลดฟัก ลดแป๋ง ลดแต่ง ลดเต้า ลดข้าวอยู่ ลดคนอยู่สร้าง ลดข่าขมิ้น ขิงข่ากล้วยอ้อย มะม่วง ลดคนนั่งหาผัวอันยาก ลดหมาก ลดปู ลดงูขึ้นเฮือน ลดจ๊างเถื่อนเข้าบ้าน ลดแฮงจับหลังคา ลดเขี้ยวงา ลดอันเป๋นภัยนานาต่างๆ แล้วเธอจึงจับต้นต่อต้น จับปลายต่อปลาย ต้นฝากกับพระนารายณ์ ปลายฝากกับแม่ธรณี โอมพุทโธพุทธัส ก๋ำจัดเคราะห์ร้ายออกจากตี้อยู่ตี้อาศัย อันเป๋นว่าเคราะห์คนใส่และผีใส่ เคราะห์ถูกตังบกและตังน้ำ ตังไปบนหนอากาศ บัดนี้ข้าพเจ้าก็อาราธนายังเคราะห์ตังหลาย หื้อคดคายออกจากต๋นตั๋วของคณะศรัทธาต้านผู้ฟัง และคดคายออกยังตี้อยู่ตี้อาศัย ตี้หลับตี้นอน คดคายออกจากสถานีวิทยุ เคราะห์ตังหลายหื้อคดคายออก ณ บัดนี้ โอมธัมโมธัมมัส ก๋ำจัดเคราะห์ร้ายออกไป บัดนี้ก็ขอเจิญอันเคราะห์ตังหลาย อันว่าเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์เมื่อหลับเมื่อตื่น เคราะห์เมื่อยืนเมื่อเตียว เคราะห์เมื่อเกี้ยวเมื่อเดิน เคราะห์เมื่อคืน เฮาบ่ฮู้บ่หัน บัดนี้จงคดคายออกจากต๋นตั๋วของต้านผู้ฟังจุผู้จุคน และเจ้าของสถานี ณ บัดนี้ โอมธัมโมสังฆะ ก๋ำจัดเคราะห์ร้ายออกไป เคราะห์ตังหลายอย่าได้มาก้าวก่ายในจีวิตประจ๋ำวันของต้านผู้ฟังและเจ้าของสถานี ตั้งแต่วันนี้จิ่งเด็ดเตอ โอมหุลุหุลุสหาย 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 อายุ วัณโณ สุขัง พลัง ก็หื้อไล่ออกจากบ้านจากจอง ไล่ออกจากตุ๊กตา ญาติโยม อาตมาภาพได้ไหว้บารมีเก้าจั๊น และขอเจิญเคราะห์ตังหลาย เคราะห์คนใส่ผีใส่ เคราะห์เอาคนเอามาใส่ เคราะห์ตี้เฮาถูก ตี้เฮาบ่ฮู้บ่หัน ก็หื้อไล่ออกจากบ้านจากจอง ไล่ออกจากตุ๊บกาด ไล่ออกจากสถานีวิทยุ ใผเอามาใส่ก็ดี คนตี้คิดสาอิจฉาคนนั้นก็หื้อมันออกไป หื้อไปอยู่ในป่าหิมพานต์ปู๊น นี่นะ ศรัทธา จื้อเป๋นมรดกธรรมกำเมือง เจ้าขันติอยู่ตี้ไหน ขันติอยู่ตี้ไหน ร้านพิญโญรอบเมืองหนองดอกนี่เป๋นผู้พิมพ์ อันนี้อาตมาภาพก็จะได้มาเตสน์เตสนาธรรมนี้บ่ยาว ศรัทธาญาติโยม ธรรมก้อมเนาะ ปุ้นแหมกำเฮาก็ หลังจากเสร็จกฐินก็เซาะธรรมเรื่องมาเตสน์ จะเอามณีจันตะไขแสงมาเตสน์ก็ดี อาตมาภาพก่ำลังเรียบเรียง เปิ้นเอามาตาน ก็คือแม่จันเพ็ญ คำโพธา เปิ้นเอามาตานหื้ออาตมาภาพ ศรัทธาญาติโยม ปี๋นี้ โอ้ ศรัทธาญาติโยม เศรษฐกิจตกต่ำ แต่อาตมาภาพก็อนุโมทนากับศรัทธาญาติโยมตี้ใจ๋บุญใจ๋กุศลตี้จะได้ไปกิ๋นไปตาน ตั้งแต่ตะวานี้เป๋นงานกฐิน ตะวานี้ก็เป๋นงานกฐินวัดเจ็ดลิน ศรัทธาญาติโยม อาตมาภาพก็หันศรัทธาญาติโยมไปกั๋นมากหน้าหลวงต๋าพอสมควร แม่ครูยาก็หัน ใผก็หัน หันหลายคู่หลายคน แต่อาตมาภาพว่าจะไปร่วม สดไปตังปู๊นเจียงฮาย อาตมาภาพปี๋นี้ก็จะตั้งใจ๋ว่าสักเก้าตี้นะ เก้าวัดเก้าตี้เนาะ กฐิน แต่จะไปต๋ามใก้นะ ศรัทธาญาติโยม ตี้แรกนั้นก็จะไปตี้วัดสิมพีมงคล บ้านแม โดยอาตมาภาพนั้นเป๋นเจ้าภาพเจ้าศรัทธา ก็วัดสิมพีเนี่ยจะไปตานเวลาวันตี้ 21 เวลาบ่าย 2 ก็เป๋นกฐินตี้อาตมาภาพกึ๊ดเยียะขึ้น ศรัทธาญาติโยม แล้วก็วันตี้ 31 ก็จะไปตานตี้บ้านเกิดของอาตมาภาพ นอกนั้นก็ไปต๋ามนั้น ศรัทธาญาติโยม 31 นี่เป๋นวันสุดท้ายแล้วนะ ก็สุดท้ายตี้บ้านเกิดของอาตมาภาพ นอกนั้นก็จะไปต๋ามนะ มาครบสักเก้าตี้ จะไปฮอมกิ๋นฮอมตาน ตั้งอกตั้งใจ๋จะทำบุญปี๋นี้ เพื่อหื้อสืบทอดพระพุทธศาสนาของเฮา อาจจะไปหลังก็ได้ อาจจะไปก่อนก็ได้ จะไปร่วมกิ๋นร่วมตาน ศรัทธาญาติโยม ก็ตั้งใจ๋ว่าจะอั้นเนาะ เรื่องก๋านทำบุญสร้างบุญสร้างกุศล อานิสงส์แห่งก๋านตอดก ฐินนะ ศรัทธาญาติโยม ก๋านทอดกฐินนะ มีอานิสงส์มากกว่าตานอย่างอื่นนะ อย่างวัดป่าตังเจริญวันตี้ 29 30 เนี่ย เปิ้นเป๋นจุลกฐิน โอ้ เปิ้นตอผ้าวันเดียวนะ ศรัทธา แล้วก็ตอด นี่เป๋นงานใหญ่อันนึ่ง อย่างอาตมาภาพนี่เป๋นกฐินสามัคคี ขึ้นสีขาว ต้านผู้ฟังตังหลาย ตี้เปิ้นฟังอาตมาภาพก็จะได้มาตอดวันตี้ 10 ก็เจิญปี้เจิญน้อง ตะกี้ได้ยินแม่แดง แม่แดงสองแดงแล้วนะ ศรัทธาญาติโยม ตางปุ้นก็ ไอ้ปุ้นก็แม่นอมเขา ปุ้น ตี้สันก๋ำแปง ตางโป่งหนองก็ป้อบุญธรรม แม่รัตนา สังคำฟั่น โยมปี้น้องเขา ฮับฟังอยู่เนาะ ก็เจิญโยมแม่จีรพันธ์ แม่เทียมจันทร์ และผู้คนตี้ฟังอาตมาภาพเนาะ ก็บ่ได้มาก็ยกหูเอิ้นบอกกั๋น ก็ได้เป๋นบุญเป๋นกุศล ตะกี้ก็หมู่ปี้น้องยางคามว่าจะมาเน่อ โอ้ ดีใจ๋ ศรัทธาญาติโยม เปิ้นบอกว่าอานิสงส์แห่งก๋าน ตอดกฐินเนี่ย ศรัทธาญาติโยม พระพุทธเจ้าเฮาก็อนุญาตทูลหื้อกับเฮาหมู่เฮาต้านตังหลายได้ถวาย ก็มีเรื่องเล่าหื้อศรัทธาฟังว่า ในอดีตนานมาแล้วในครั้งพุทธกาล ก็เปิ้นบอกว่ามีนายติกบาล ซึ่งเป๋นคนยากจ๋น ศรัทธาญาติโยม นายติกบาลนี่เป๋นคนยากจ๋น เป๋นลูกจ้างฮับจ้างทำสวนหญ้าหื้อกับปู่เศรษฐีตี้ในเมืองพาราณสีตี้หั้น ฮับจ้างตัดหญ้าบริเวณบ้านอยู่ประจ๋ำ อยู่ประจ๋ำวันนึ่ง วันนึ่ง ศรัทธาญาติโยม เขากึ๊ดว่า เอ๊ะ ชีวิตคนเฮาเนี่ยหยังมาเป๋นคนตี้ยากจ๋นแต๊ว่า เอ๊ะ คนนั้นก็ยังมีแต๊ว่ากิ๋นใจ๊ นายติกบาลคนนี้ก็กึ๊ดใจ๋ว่า เอ๊ะ เพราะว่าเฮาอาจจะได้บ่เกยทำบุญก็ได้ ก็บ่เกยทำบุญก็ได้ ศรัทธาญาติโยม ในชาติก่อนเนาะ ในเกิดชาตินี้เฮาก็เลยเป๋นคนตี้ไร้ญาติขาดมิตร เนี่ย กึ๊ดในใจ๋ ศรัทธาญาติโยม เลยบ่มีสมบัติอะหยังติดตั๋วแม้แต่น้อย มีแค่ตั๋วและหัวใจ๋ เขากึ๊ดดังอั้น เขาได้จึงได้แบ่งอาหาร ศรัทธาญาติโยม ตี้เขาได้ฮับจ้างมา แต่ละเดือน ละเดือน ละเดือนเป๋นสองส่วน ส่วนนึ่งเขาก็เอาไปตานพระสงฆ์ตี้เปิ้นบิณฑบาต ส่วนนึ่งเขาก็เก็บไว้กิ๋นเอง ต่อมานะ ศรัทธาญาติโยม ก็ได้มีเข้าพรรษากั๋น ออกพรรษาแล้ว เหล่าคนตังหลายผู้มีศรัทธาต่างพากั๋นไปทำบุญตอดกฐินเป๋นก๋านใหญ่ แม้เศรษฐีตี้เปิ้นฮับจ้างอะ นายของเขาน่ะ เขาก็เตรียมก๋านจะทอดกฐิน ไปตอดกฐิน อย่างศรัทธาญาติโยมขึ้นสีขาวน่ะ เตรียมก๋านตี้จะมาตอดกฐินวัดหนองเหียงเนี่ย คนบาทสองบาทเนี่ยกะ จึงได้ประกาศหื้อกับสาธารณชนทราบกั๋นทั่วว่า โอ้ นายติกบาลได้ยินเสียงประกาศ ได้ยินเสียงป้อเศรษฐีประกาศอั้น ก็เกิดความเลื่อมใสขึ้นในจิตในใจ๋ทันที กึ๊ดในใจ๋ว่า เออ ก๋านตานกฐินนี่จะเป๋นงานอันตานอันประเสริฐ จึงเข้าไปอู้กับเศรษฐีผู้เป๋นนายว่า ท่าน ผมอยากร่วมทำบุญในก๋านตอดกฐินในครั้งนี้โตย แต่ตั๋วเองน่ะ บ่มีเงิน ศรัทธาญาติโยม ติดตั๋วเลย นั่งกึ๊ดทวนกึ๊ดไปมา กึ๊ดไป เอ๊ะ เฮาจะเอาเงินตี้ไหนไปร่วมบุญกับป้อเศรษฐีนายของเปิ้น ตี้เปิ้นตอดกฐินในปี๋นี้ ในตี้สุด ต้านตังหลาย นายติกบาลผู้นุ่ง ก็ได้สละผ้า ผ้าของเปิ้น ผ้าต่องนี่ แล้วเอาไปทำความสะอาดซักประณีตแล้วพับอย่างดี นีดอย่างดี แล้วตั๋วเองนั้นก็ตัดสินใจ๋เย็บเกี่ยวกับผ้าปะ ผ้าหิ้นใบตองเนี่ย เอามานุ่ง นายติกบาลก็นำเอาผ้าน่ะไปขายต๋ามตลาด หมู่คนตังหลายหันว่านายติกบาลนุ่งใบไม้มา ผ้าก็ใค่หัวต่างๆ นานา นายติกบาลก็บอกว่า เออ จึงชูมือขึ้นว่า ต้านตังหลาย ต้านจงหยุดก่อนเน่อ อย่ามาหัวเราะชอบใจ๋หื้อข้าเลย ข้ายากจ๋น ข้าบ่มีผ้าจะนุ่ง แต่ข้าขอเอาใบไม้เนี่ยในชาตินี้เต้านั้น แต่ชาติหน้าน่ะ ข้าจะนุ่งผ้าทิพย์ เนี่ย นายนั้นได้ขายผ้าของเปิ้นมาได้ 5 มาโศกกับ 1 บาทบ้านเฮาเนี่ย ศรัทธาญาติโยมปัจจุบันเนี่ย แล้วนำเงิน1 บาทเนี่ย เอาไปอนุโมทนาไปร่วมกับป้อเศรษฐีซึ่งเป๋นนายเปิ้น ในขณะนั้นตี้นาย ตี้เก่าบาทเนี่ย ได้เอาสตางค์1 บาทเนี่ย ไปฮอมกฐินของต้านเศรษฐี เกิดโกลาหล ฟ้าฮ้องฟ้าแมบ ฝนตก โป๊ดโธ่ โอ้ สะดุ้งศรัทธาตังหลาย ก็หื้อหมู่คนตังหลายนั้น เตวดาตังบนจั๊นตังบนสวรรค์นั้นก็ลงมาอนุโมทนา ต้านตังหลาย ในตี้เก่าบาททำบุญในครั้งนั้น โดยบ่คาดคิดเลย บั้นปลายชีวิตของต้านได้เป๋นต๋ำแหน่งของคนมี ได้เป๋นเศรษฐีเลยนะ จ๋นอายุขัยเสี้ยงจีวิต ในตี้เก่าบาทก็ได้เกิดเป๋นเทพบุตรอยู่ในสวรรค์ดาวดึงส์ปู้น เสวยสมบัติทิพย์อยู่วิมานหั้น สูงได้ 5 โยชน์ก่อน มีนางอัปสร 1,000 แวดล้อมเป๋นบริวาร ดอกศรัทธาเด้อ ญาติโยมตังหลาย อันเนี้ยได้อานิสงส์แห่งตี้นายคนเนี้ย คนตุ๊กข์คนยากจ๋นเนี่ย ได้สร้างบุญสร้างกุศลฮ่วมกับป้อเศรษฐี เอาผ้าไปขาย ศรัทธา ผ้าตี้เปิ้นนุ่งผ้าต้อยเปิ้นน่ะ เนี่ย ต้านตังหลายจะหันว่าผ้ามือสองก็มีตั้งอดีตกาลมาแล้วเนาะ มาปัจจุบันเปิ้นก็ขายกั๋นแล้วเนาะ เอามานีด คนตังหลายใค่หัว โอ้ย อะกะ นายนี่ก็บอกว่า โอ้ เฮาเนี่ย จาตินี้เฮานุ่งผ้า นุ่งใบไม้นะ จาติหน้าเนี่ย เฮาจะนุ่งผ้าติ๊บเน่อ ได้ขายมาได้บาทเดียวไปฮอมปู้น แผ่นดินไหว ฟ้าฮ้องฟ้าคาง ลมมา เกิดโกลาหลกั๋น ว่านายยาจกคนเนี้ยได้ตานกฐินฮ่วมกับป้อเศรษฐี 1 บาท สุดท้ายเปิ้นก็ได้เป๋นเศรษฐีพริบต๋าเดียว ศรัทธาญาติโยมตังหลาย ต๋ายมาก็ได้ไปเกิดเป๋นเตวบุตรปู้น เนี่ย ด้วยบุญด้วยกุศลตี้เปิ้นได้ทำไว้เนี่ย ก็เป๋นบุญเป๋นกุศลยังบรรดาศรัทธาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลาย ตี้จะได้มากิ๋นมาตานกับอาตมาภาพว่าคงจะเป๋นอย่างเอี้ยนะ ศรัทธาญาติโยมเนาะ ถ้าใจ๋เฮาบ่มีสตางค์ก็ยกมือสาธุไปอนุโมทนา ก็เป๋นบุญเป๋นกุศลอย่างแม่เพ็ญต้าจ๊างเนี่ย ศรัทธาญาติโยม เปิ้นเป๋นผู้พิก๋าน อย่างน้องเบลนี่ก็เป๋นผู้พิก๋าน เปิ้นยังมีใจ๋ตี้จะทำบุญสุนบุญกุศล ก็ขอหื้อเป๋นบุญเป๋นกุศลเน่อ ศรัทธาญาติโยม อันนี้ได้อู้เกี่ยวกับงานกฐินตี้ต้านตังหลายจะได้กิ๋นได้ตานในวันตี้ 10 และวันอื่นๆ ต่อไป อาตมาภาพก็จะไปกิ๋นตานเก้าตี้ เริ่มก็มาเริ่มตี้ไหน เพราะมาครบ 9 ปี๋นี้นะ ตั้งใจ๋ไว้ ถ้าปี๋หน้าก็มีก๋ำลังเหมือนวันปี๋นี้ ก็อาตมาภาพก็จะทำต่อเพื่อสืบทอดพระพุทธศาสนา เจริญรอยต๋ามครูบาอาจ๋ารย์ อธิษฐานบ่หื้อได้เจ็บได้เป๋นก็ปอละ ศรัทธาญาติโยม หื้อมีก๋ำลังวังชาไปกิ๋นไปตานฮ่วมศรัทธาญาติโยมก็ปอใจ๋ละ เนาะ ได้อู้ได้จ๋าเน่อ ศรัทธาญาติโยม ยังบ่เปิดสายเตื้อ จะเตสน์ธรรมก่อน อ๋อ ดอ ล่วงเลยไป 30 นาทีแล้วนะ 30 นาทีละ เอาละ ศรัทธาญาติโยม ฟังน้ำฟังธรรมเน่อ ขันติอยู่ตี้ไหนเน่อ ฟังน้ำฟังธรรมเน่อ แม่เพ็ญ คำโพธา แม่พัฒนันท์ แม่นงรัก พิทงจา ตลอดเถิงศรัทธาคลื่นสีขาวทุกท่านทุกคน ตั้งอกตั้งใจ๋ฟังน้ำฟังธรรม ณ บัดนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สันตะโว ตุนาสะ โพธิสัตว์ตังหลาย ผู้คงไกล ใค่รอดเวียงแก้วยอดนิรพาน จึงปากั๋นตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสอาแปด หมั่นกดแกวดรักษา ภาวนาเติมความเปียรพร่ำปรำเติงดี สร้างบารมีจะใจ๋สมใฝ่คะนิงอา ต้านตังหลายมวลหมู่ พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำจื้อไว้ เอาเป๋นไม้ตาย สอนใจ๋ดังจักไขกล่าวจี้ หื้อแจ้งตี้ต๋ามมี ดังพระมุนีปิ่นเกล้าได้บอกเล่าเตสนา ดังมีคนใค่ฮู้ว่าขันติอยู่ตี้ไหน เจ้าก็ใค่บอกเล่าตั้งแต่เก๊าเดิมมา มีพญาต๋นนึ่งองอาจเสวยราชย์เป๋นเต้า พระแผ่นเด้าเปิงปาราณสี ใจ๋กล้าดีหยาบจ๊ากระตำบาปกาตะวน นำลี้ปนมวลหมู่เข้าสู่สวนอุทยานเปื้อสำราญนา ยังจอดอยู่ในบ่อนส่วนหลวง ดอกปันปวงหลายสิ่ง ขันตายิ่งเอาใจ๋ หมู่นางในหนุ่มเนาแวดเฝ้า เป๋นปริวารพ่องนำ ดอกบัวบานดอกไม้ ถวายเต้าไต้ ออกกำพ่องขับจ๋ำ ละนามอือจอย หื้อเต้ายอดสอยยินดี ดังมีฤๅษีต๋นนึ่งเล่า จากป่าเส้าดงดอน เตียวจรมารอด ยังจอดสำราญในสวนอุทยานกว้างใหญ่ ต๋นเต้าไต้จักมาเตสนากล่าวจี้แจ้งตี้กองต๋าม ลี้ป๊นนำอามาตย์ตัง นางนาฏคนในปากั๋นไปแวดเฝ้า ปู่เจ้าฤๅษีเตสนาลวดละ พญาเจ้าจางอยู่เปล่าว่างเดียวดาย ตังผีปายยศใหญ่ ก็มีความโกรธนำนา จึงหื้อโจตาพวกน้อย อันใจ๋ต้อยกะดี ไปยับฤๅษีบ่จ๋านำมาต่อหน้า บัดเดี๋ยวนี้เดียวต๋ามไต่ว่า ดูราเจ้า ภาษาสันใด หลีกเว้นจากเส้นกองต๋าม ละดงดำเถื่อนตอง มาอยู่ห้องอุทยานสำราญนา ยังจอดกำ กำราบฤๅษีว่า ขันติวาตีนั้นเล่าเป๋นจื้อเจ้าจีไป ต้านจุ่งไขบอกจีว่า ขันติอยู่ตี้ไหนจา ฤๅษีก็หื้อฮู้ ว่าขันติอยู่ในต๋นตั๋วเต้าตะลอน กฎหมายต๋ามจ๋ำใค่สามตี้ เจ้าฤๅษีป่าเส้าบอกเล่าดังเก่าสามกำ เต้าอาจต๋ามใจ๋ต้อยบอกพ่อน้อยโยธา เอามีดดาบมาเวยเวย ตัดมือเจ้าฤๅษีขาด บัดเดี๋ยวจะเร็วต๋ามเล่าว่า ดูราเจ้าฤๅษีจุ่งไขว่าตี้หื้อแจ้งว่า ขันติอยู่ตี้ไหนจา เจ้าฤๅษีบอกเล่าว่า อยู่ในตั๋วเก่าดีหลี เป๋นเจ้าบุรีเอาอาจ ก็ปาดหูปาดต๋า ตัดแข้งตัดขา จ๋นหมดจ๋นเสี้ยง บ่ค้างไว้ไปได้ แล้วจะต๋ามว่า ป้อฤๅษีจุ่งไขว่าตี้ กูฮู้ว่าขันติอยู่ไปได้ เจ้าฤๅษีบอกเล่าดังเก่า เดิมทีเจ้าฤๅษีอดได้ก็กิ้วโกรธ ตะลนเอาตี๋นย่ำอกเจ้าฤๅษีถ้วนสามตี้เมียดแล้ว แล้วก็กาดแคล้วไปปัน ยังบ่ตันเถิงตี้อยู่ จอดตี้นอนแผ่นดินนากว้างใหญ่ เยียะจ้องไว้ บัดเดี๋ยวไฟเป๋นเปลวตังคืน ตั้งแต่พื้นอเวจี เจ้าบุรีบาปใบ้ ตกอยู่ใต้ลุ่มในต๋า ความทุกข์ก๋าร้อนมอย นับอันได้แสนปี๋ ส่วนเจ้าฤๅษีบุญกว้าง ก็รอดเมื่อยมางต๋ายไป บุญนำไปเกิดตี้ประเสริฐเมืองพรหม ก็พิจารณาด้วยใจ๋จะเออหนอ นั้นเล่าต๋ามเก่าเดิมมา มีพญาต๋นนึ่ง เตจะใหญ่เหลือหลายต๋นเดียว ได้เตียวต้องเข้าสู่ห้องอุทยาน จมดอกดวงบานอ่อมจื้นจอย เอาใจ๋เตียวไปจะใจ๋ก็ไปหันนา ใส่ฤๅษีกับนางนาฏีน้อยอ่อน นอนอยู่บ่อนเดียวกั๋น เต้าอันแจ้งตี้ก็รีบลี้ ปิ๊กปันก็บ่อั้นบ่กาดอู้กับไป กะลาขึ้นสู่ยังตี้อยู่ พังกาเจ้าปารา ยศใหญ่กึ๊ดก้อยกะนิงว่าต๋าแอ่งกูเน นี่โสดเยียะหื้อเป๋นโต้ษ ควรเยียะหื้อต๋าบอด บ่แจ้งสอดอันโอน แม้นคนตังหลายใหญ่น้อย มาต๋ามไต่ต้อย ก็บ่อันใจ๋โต้ษบ่ได้ ปะปานเต้าผู้บ้านกึ๊ดแล้วก็อันจ้องอุบาย จึงเอาใส่มาใส่ผูกใส่แก่นต๋าต๋น ลวดบ่อันแจ้งจอด อยู่ในห้องปากาต๋าบอด บ่แจ้งลอดอันใจ๋ ยังคนเตรียมใจ๋ ผู้ฉลาดเป๋นอามาตย์เดิมมา หันต๋าพญาเจ้านั้นบอด ใค่ฮอดความใน จึงไปก้มกราบต๋ามเดิมเรื่องเก่าๆ นานา เต้าผู้ต๋อนเจ้าป้าป้อพญา ก็ดักอยู่บ่กล้าอู้กำใด คนเตรียมใจ๋ฉลาด บ่กึ๊ดขาดพิจารณา ว่า ตะวันว่าป้อพญาก็ไปสู่บ่อนแดนใด ลอดไปหันใส่ยังกรรมตวยลายนี้นา อันบ่ดีแต๊โสด จึงโต้ษตวยมาเยียะหื้อต๋าตั๋วเก่านี้บอดมืดฟ้า ก้วยตังเต่าไตใค่ฮู้ขีจาพิจารณาเบ็ดแล้ว อามาตย์แก้วเตรียมใจ๋เลี้ยวไว้ย้ายบาทจากปราสาท ออกกว้างไปต๋ามจ้างตังน้อยใหญ่ ต๋นเกยได้ไปผ่านเมินมาน ก็ไปลอดเถิงสวนอุทยานนา หานางน้อยนาฏหนุ่มเนา นอนอยู่กับเจ้าฤๅษี คะนิ่งใจ๋ใก้รอด เต้ายอดออจารย์อันข้าเจ้าก็มี และนาเจ้าออกคำปะปะปะรา เยียะหื้อตั๋วเก่าต๋าบอดนั้นสาย พิจารณาก็หนีขึ้นปาน ขอปันกล่าวอู้แก่คนใด เต้าเลววายหากมาใส่โต๊ะต๋าม หื้อเต้าพญาต้านเจ้า หั้นดังกล่าวอามิอันแลนา อัตตาโคละราชาในกาละนั้นเล่า เต้ายศใหญ่ราชาก็ไขวาจาว่าดุราใจ๋หนุ่มเนา แต่รามลักษณะงามองอาจจบสลาดเหลือหลาย เฮาฆ่าคนต๋ายบอดน้อย 500 เป๋นต๋า เฮาปาลาแต่โสดมีโต้ษสันใด จุ่งไขกล่าวกล่าวอู้ได้ฮู้ต๋ามต๋าม อย่าปกอามลำลี้หื้อตี๋ ฮู้ตี๋ต๋ามลาย เจ้าบุญไปตวยนาฏอภิวาทตุนสา ข้าแด่เจ้าต๋นเป๋นเก๊าบุตรี เตวดามวลหมู่อยู่เฝ้าแห่งก๋านยังออจันทร์ประสาทเศรษฐศาสตร์ เรือนลายรักษาต้านพลันวาย ไขข้าสีมาอันพญายศใหญ่ บ่าตวยไต่ต๋ามธรรมมา มาลาต๋ามลีกล่าวเป๋นแบบเป้าปะเป๋นมี นางเตวีน้อยนาฏก็ประมาท รัตตากับปุเรตาผู้เฒ่านักปราชญ์เจ้าอาจ๋ารย์เสนาอามาตย์ตังหลาย กะลีเบียดขี่วายไปไต่อ่อนเกืองกา เตวดาตังหลายมวลหมู่ได้พบฮู้เล็งอ่านต่างประก๋าน ฮับฟังอ่อนไม้เกืองกา ย้อนเจ้าไต่นอนเคืองนา ฮ้อนไหม้จุคน จึงบันดลบันดาลใจ๋เต้า เต้าเวลากะยากก็ไว้ใจ๋มันนิ่มต๋า ก็เป๋นบาดังโกรธข้าเหลือหลาย ฆ่าคนต๋ายบอดน้อย 500 เป๋นต๋า กรรมนั้นนาหลายโกรธ คือมีโต้ษหนานำ ปาปกรรมนั้นใจ๋มีแก่ผู้ใจ๋แต๊ดีๆ ส่วนนึ่งแก่ผู้กา อันพร่ำฮู้อาสาเต้าราชฟังแล้ว ใจ๋ผ่องแผ้วและนาศรัทธาตังหลายเอ่ย จึงมีละองค์ก๋านโปงกาดหื้อเจ้าน้อยนาฏบุญมี เป๋นเสนาบดียศใหญ่ กำตาใต้เสวยเมืองเต้าเมืองเนือน ใจ๋จื้นยกยื่นยอปันรางวัลบอดน้อย ข้าน้อยญิงจาย 500 หมาย เป๋นกาดดังเครื่องราชอลังก๋าน เงินคำขานมากเต้าแก่เจ้าบุญมี ก็มีอั้นแลนา นิติตัง ขิยาสัง วรรณนา จะฮ้องขันติอยู่ตี้ไหน ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟังตังหลาย ได้สดับฮับฟังรายก๋านธรรมะยามเจ๊าใก้แจ้ง และมรดกธรรมกำเมืองตั้งแต่ตี 4 เถิง 6 โมง ศรัทธาญาติโยม อนุโมทนากับเจ๊หลอย หางดง อนุโมทนากับวรีนันทนัท แวซาว แวไซอัชรา สาธุเน่อ ตี้อยู่บนดอยปุย อากาศถ้าจะหนาวเนาะ จะมาจ้วยงานก็ลงมาเน่อ เออ นั่น เจ๊หลอยหางดง ฮับโฮงตานน่ะ อะหยัง อ่านว่าโฮงตานเนี่ย โฮงตานลูกจิ๊น 20 กิโล เห็นละ ไอ้นี่อาตมาก็ว่าลูกจิ๊นอยู่ได้ มาแป๋งลูกจิ๊นเสียบขายกะ มาจ้วยเนาะ อนุโมทนาเน่อ โอ้ จะเลี้ยงแขกกรุงเทพฯเนาะ อนุโมทนาเจ๊หลอยหางดงเน่อ โฮงตาน แดงพันน้อย ตื่นได้แล้ว แดงพันน้อย ยุพินเหล็กกล้า ยุพินเหล็กกล้า อนุโมทนาสาธุ อันนี้อยู่หางดงแหมนั้น จันเพ็ญ คำโพธา อันนี้ก็ฮับโฮงตานตวย อ อันนี้เป๋นภาษาอังกฤษ อนุโมทนา สาธุ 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 เอา สาธุตวยกั๋นนะ เอาเนาะ สาธุ สาธุ เอา อนุโมทนาเน่อ จบแล้วหั้น เอา อนุโมทนา สาธุ เอา อันนี้โยมปี้ ปี้น้องเนาะ อนุโมทนาเน่อ น้ำธรรมกำสอนตี้อาตมาภาพได้เตสน์ไปจบไป ศรัทธาญาติโยม อาตมาภาพก็จะใจ๊เวลาตี้เหลือนี้ ได้สรุปเนื้อเรื่องหื้อศรัทธาญาติโยม หื้อกับบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมของเฮา ขันติอยู่ตี้ไหน ศรัทธาญาติโยม น้ำธรรมกำสอนเปิ้นก็ว่ามีเมืองเมืองนึ่งจื้อว่าเมืองปาราณสี มีพญาต๋นนึ่ง ก็ปกครองบ้านปกครองเมืองเป๋นเต๊าพญา แต่ป้อพญาเจ้าเมืองต๋นนี้เปิ้นเป๋นคนขี้โกรธ คนขี้มิ่ง คนขี้อิจฉา ศรัทธาญาติโยม ถ้าหันอันใดตี้มันล้ำหน้าเปิ้นก็จะสั่งหมู่ทหารนั้นยับคนตังหลาย เนี่ย เอาไปฆ่า เอาไปแก๋งหื้อเสี้ยงในหัวในเวียงในเมืองหั้นเหีย ญาติโยมตังหลาย วันนึ่งพญาเจ้าเมืองปาราณสีต๋นนี้ก็บอกหื้อหมู่เสนาอามาตย์ข้าทาสใจ๊บริวารตังหลายว่า วันนี้นะ ข้าเนี่ยจะไปประพาสในสวนอุทยานของเฮาน่ะ เมินหลายสิบปี๋นะ ข้าบ่ได้ไปผ่อ หมู่เสนาอามาตย์หมู่นางสนมตังหลาย ก็ได้ตกแต่งรถลาต่างๆ นานา ได้ไปประดับตกแต่งสถานตี้ว่าป้อพญาเจ้าเมืองเนี่ย จะได้ไปประพาสในสวนอุทยานไปแอ่วเนาะ ศรัทธาญาติโยมตังหลาย พญาเจ้าเมืองก็ได้ไปแอ่วในสวนอุทยานในเมืองหั้นเรียบร้อย ในสวนอุทยานนั้นก็มีปู่ฤๅษีต๋นนึ่ง ได้หนีป่ามาเปื้อจะมาแอ่วในเมืองปาราณสี อาจจะมาแสวงบุญก็ได้ ศรัทธาญาติโยม โอ้ เข้าไป หมู่เสนาอามาตย์หมู่สนมตังหลายได้ประหาร ป้อฤๅษีนั้นก็เกิดความเลื่อมใส บ่ได้ฟังธรรมะสักเตื้อ ก็ได้ฟังเสียงก๋านเตสน์น้ำเตสน์ธรรมบรรยายธรรม ละ พญาเจ้าเมืองอยู่คนเดียวก็ถามคนใจ๊ว่า โอ้ หมู่เสนาอามาตย์ หมู่ข้าทาสบริวารข้าหายไปไหน ตะกี้มาเป๋นร้อย โอ้ ปุ้น มุมป้อ แจ้งสวนป้อ หั้นแหละ เปิ้นว่าแจ้งสวน อาตมาอู้หื้อศรัทธาเข้าใจ๋นะ ป้อแจ้งสวนป้อ ตังใต้ป้อ มีฤๅษีมาเนี่ย เขาตังหลายก็ไปฟังธรรมะป้อฤๅษี ปากั๋นละ ป้อพญาเจ้าเมืองค้างเฮาคนเดียว เจ้าเมืองก็ได้สั่งทหารตี้เหลือไปยับฤๅษีมา ต้านตังหลาย คนก็แตกเงียบๆ ว่าพญาเจ้าเมืองโขดแล้วเหรอ ไปยับฤๅษีมาตี้อยู่หั้น ก็ถามปู่ฤๅษีว่า โอ้ ขันติอยู่ตี้ไหน ต้านจื้ออะหยัง โอ้ เฮาจื้อขันตินะ พญาเจ้าเมืองโขด ต้านตังหลาย ขันติอยู่ไหน อยู่ในตั๋วข้าเนี่ย เพราะว่าปู่ฤๅษีได้โต้ตอบกั๋น ใจ๊คนตังหลายเอามีดดาบมา ปาดหูฤๅษี ปาดหูปาดต๋า ต้านตังหลาย ตัดแข้งตัดขา แล้วความโขดของมิ่งอะ ต้านตังหลาย หมู่เสนาอามาตย์ก็ได้ก็ผ่อนะ พับต๋ายิบๆ อะ ศรัทธาญาติโยมตังหลาย ถามติ๊กๆ อะ จ๋นปู่ฤๅษีเปิ้นตอบ ตอบแล้วก็ถามว่าขันติอยู่บ่อยู่ตี้ตั๋วเฮาเนี่ย จื้อขันติเนี่ย เฮาตั้งแต่เดิมอ่อนมาแล้ว เกิดมาก็จื้อขันติเนี่ย ว่าหื้อพญาเจ้าเมืองฟัง พญาเจ้าเมืองใจ๋ขึ้นกับศรัทธาญาติโยมตังหลาย เอาตี๋นย่ำหน้าอกหั้นกะ เนาะ ถ้าอย่ามิ่งขนาดนั้น พญาเจ้าเมืองต๋นนี้ถ้าอย่ามิ่งขนาด เอาตี๋นย่ำหน้าอกหั้น ศรัทธาญาติโยมตังหลาย เอาตี๋นย่ำหน้าอกหั้น เออ คน แล้วก็เอามีดนี้จ๋นใจ๊ได้หนำใจ๋แล้ว ศรัทธาญาติโยมจะปิ๊กไปละ โอ้ ออกจากตี้หั้นหน่อยเดียว แผ่นดินก็เยียะจ้องไว้ ศรัทธาญาติ เป๋นโม่งหื้อ เป๋นหลุมหื้อ ไฟก็ปุ้งขึ้นมา พญาเจ้าเมืองก็ตกไปในหลุมหั้น ไฟก็ไหม้ไปตก รับตุ๊กข์เวทนา ตกนรกว่า ศรัทธาญาติโยม เนี่ย ฆ่าผู้ทรงศีลเนี่ย ส่วนปู่ฤๅษีต้านตังหลายก็ทนพิษบาดแผลบ่ไหว ก็ได้ต๋ายไป มรณภาพไป ได้เกิดเป๋นเตวบุตรอยู่สวรรค์จั๊นฟ้าปู้น อันเนี้ยความโกรธ ศรัทธาญาติโยม จั่งตี้เฮาเนี่ย ได้ตกทุกข์ได้ยากเนี่ย เฮาจะเจื้ออะหยังก็ต๋าม เฮาจะทำอะหยังก็ต๋ามเนี่ย ทำเฮาเนี่ยเดือดร้อนเมื่อลูน ได้รับตุ๊กข์เวทนา และแหมหน่อยนึ่ง ศรัทธาญาติโยม ก็มีพญาเจ้าเมืองแหมต๋นนึ่ง ได้ไปประพาสป่า ได้ไปหันฤๅษีกับนางนารีเนี่ย เสมสู้กั๋นอยู่ในป่าหั้น ป่าสวนอุทยาน ปิ๊กไปก็ปิ๊กมา พิจารณา โอ้ ต๋าเฮานี่มันเป๋นโต้ษแล้วเนี่ย เนี่ย ก็เลยตัดสินใจ๋บ่หื้อ บ่ใค่อู้หื้อใผ ศรัทธาญาติโยม ก็เลยหาวิธีหื้อต๋าตั๋วเก่า เอาขี้ทรายผุใส่กับต๋าตั๋วเก่า เฮ้อ จ๋นต๋าบอด และสร้างความตกอกตกใจ๋หื้อหมู่ข้าทาสบริวารเสนาอามาตย์ ได้ไปไหว้ไปถามพระพญาเจ้าเมืองก็บ่ยอมอู้ เอ๊ะ ก็ตั้งใจ๋ว่า เอ๊ะ มันเป๋นเรื่องอะหยัง ตะวายังดีอยู่อะ หมู่เสนามาก็เลย หัวหน้ามันก็เลยเตียวไปผ่อ โอ้ ไปหันเหตุก๋ารณ์อย่างนั้น ก็เลยก็มาบอกมานี้หื้อ ก็ได้ตั้งสัจจะอธิษฐานเซาะยามา สุดท้ายต๋าของพญาเจ้าเมืองก็หันมาปกติ พญาเจ้าเมืองก็เลยถามว่า โอ้ เฮาได้ทำอย่างอี้ไว้เนี่ย ถ้าฆ่าคนเนี่ย มันเป๋นบาปเป๋นกรรมก่อ ถามหมด เสนาอามาตย์ก็ว่า เออ กรรมอยู่ตี้คนใจ๊ บาปอยู่ตี้คนตี้ทำ ไงกะ ตี้หั้นใจ๊หั้นก็เป๋นบาปเป๋นกรรมร่วมกั๋น เนี่ย กรรมหนักก็จะเป๋นกรรมเบา เนี่ย ถ้าบ่อั้นเฮากับบ้านเมืองเฮาก็จะยุ่ง ถ้าเฮามีกฎหมายบ้านเมืองเนี่ย เล่าหื้อฟัง สุดท้ายก็เลยตั้งหื้อเสนาอามาตย์ได้เป๋นเสนาบดีใก้ตั๋วนะท่านตังหลาย หมู่พญาเจ้าเมืองก็ต๋ายเสี้ยงจีวิตไป ก็เกิดเป๋นเตวบุตรเตวดา อันเนี้ยศรัทธาญาติโยม ธรรมเรื่องนี้จื้อว่าขันติอยู่ตี้ไหน อาตมาภาพก็มาเตสน์เตสนาหื้อศรัทธาญาติโยม จบไปศรัทธาญาติโยม จบไปนะ ศรัทธาอาตมาภาพก็อนุโมทนากับศรัทธาญาติโยม ก็เจิญร่วมทำบุญ วันตี้ 10 ก็วัดหนองเหียงของเฮา คืออาตมาภาพ ตะกี้ก็มีคนปุ้นลำปางโทรมาหาอาตมาภาพ ว่าจะคิดจะมา ก็ขออนุโมทนาสาธุเน่อศรัทธาญาติโยม ปี้น้องอำเภอดอยหล่อ ใก้กิ๋นกิ๋มเฮียงก็มาร่วมกิ๋นร่วมตานเน่อศรัทธาญาติโยม มาหันหน้าก็ดีใจ๋ละศรัทธาญาติโยม เป๋นก๋านหื้อก๋ำลังอกก๋ำลังใจ๋ ถ้าปี้น้องศรัทธาญาติโยมมาได้นะ ถ้ามาได้ ก๋านสร้างบุญสร้างกุศลเนี่ยศรัทธาญาติโยม สร้างบุญสร้างกุศลเนี่ยมันบ่ใจ้มีขายหรอก เฮาต้องสร้างเองทำเองนะ เฮาต้องสร้างเองทำเอง เปิ้นจึงบอกว่าใค่หื้อร่ำหื้อรวยหื้อหมั่นกิ๋นหมั่นตานเนี่ย ใค่หื้อสวยหื้องามก็หื้อฮักษาศีลเนี่ย เปิ้นจึงว่าอี้หรอเนาะ เพราะฉะนั้นเฮาอยากร่ำหื้อรวย เฮาก็หื้อกิ๋นหื้อตาน ตานต๋ามตี้เฮามีอยู่ ใค่หื้องามหื้อสวยก็หื้อหมั่นฮักษาศีลเนี่ย เนี่ย ใค่หื้อสวยหื้องามหื้อหมั่นฮักษาศีล เฮาก็จะสวยจะงามขึ้น ในหมู่ในคณะ เฮาสวยตึงจิต สวยตึงจิตใจ๋ ศรัทธาญาติโยมของอาตมาภาพเนี่ย โอ้ งามตึงจิต งามตึงใจ๋ งามตึงตั๋วเนาะ ศรัทธาญาติโยม เวลานี้ก็ โอ้ โทรศัพท์ได้เปิดนะ เวลานี้เต้าใดนี่ 5 โมงจะ 6 โมงแล้วเนี่ย โอ้ 41 แล้วเนี่ย โอ้ 41 แล้วก็จะบ่ไล่หนีไปไหนเนาะ ศรัทธาญาติโยม ถ้าจบรายก๋านอาตมาภาพก็ฟังรายก๋านท่านพระครูอภิวัฒนวิกรมต่ออาตมาภาพ เอ้า เวลาตี้เหลือนี่ 10 กว่านาทีนี่ อาตมาภาพออกก่อน 5 นาที รอบสอง คนตี้โทรมาตะกี้ก็บ่ต้องโทรแล้วเนาะ เอารอบคนใหม่ มันจั่งลู่กั๋น ศรัทธาสายมันติดเนาะ เอาคนใหม่ตี้บ่ได้โทรมาเน่อ เอาคนตี้บ่ได้โทรมา โทรมา นะ เบอร์มีไหน เดี๋ยวก็ทราบเบอร์ 082 885 7225 แม่จันดี จำตอง ก็จะมากิ๋นมาตาน อนุโมทนานะแม่เน่อ โทรมา หันโทรมาละ 678 เจริญปอน ไหว้สาเจ้า อ้าย แม่ทองกา เจ้า แม่ทอง แม่ทองอยู่ลี้ ว่าจะใดแม่ทอง วันนั้นได้ยินท่านอาจ๋ารย์บรรยงว่าวันตี้ 18 วัดผาเพิ่งเปิ้นจะตอดกฐิน ก็นึกว่าเปิ้นจะมาใหม่ ไปฮอมซองไปหาท่านพระครู เออ บ่ได้มาว่ะ เปิ้นบ่ได้ไป เปิ้นบ่ได้มาผาใต้ เออ เปิ้นบ่ได้มาห้วยทรายขาวสักกำ เปิ้นไปปุ้น ไปเจียงฮายปุ้น อ๋อ แม่ทองกับแม่แอ่วกะ นึกว่าเปิ้นจะมา ว่าจะเอาซองหยังไปฮอมหาท่านพระครูเองกะ เออ แม่ทองกับมากะ ส่งตางอากาศมาเน่อ เออ ยินดีนะแม่ทองตี้โทรมาเน่อ อนุโมทนาสาธุโดยท่านเน่อ เออ อายุ วัณโณ สุขัง พลัง แม่เน่อ เจ้า เจริญปอน แม่ทอง แม่ทองลี้ แม่ทองลี้ อ่ะ เจริญปอน ไหว้สา น้องเบลหื้อก๋ำลังใจ๋ เออ น้องเบลมาอีกแล้ว น้องเบลรอบสอง ใส่ เข้า ใส่เข้านักๆ เน่อ เออ น้องเบล น้องเบล ขอบคุณนะ น้องเบลเน่อ ครับ ครับ ไหว้สาครับ เจ้าเมอ อ่ะ เจริญปอน อ้าว เจริญปอน ครับ ไหว้สาครับ โอ้ แต่ว่าบรรยากาศหน่อย ป้อบุญธรรม นี่ต๋ามบ้านเนี่ยครับ เออ แต่ว่าก่ายหั้นลอ ถามปี้เปิ้นว่า โอ้ ป้อบ่อยู่ไอ้ลอ ของน้อง บ้านอยู่ตี้หน้าปั๊มปู้นแหละ อ๋อ เนี่ย หน้าปั๊มตี้หัวเวงอะ เออ ตี้หัวเวงอะ ครับ โอ้ ยินดี โทรหาโยม ปี้เขาว่า โอ้ ป้อบ่อยู่ไอ้ลอ ยินดีเน่อ เอาไว้โอกาสหน้าเนาะ เออ เออ ไว้โอกาสหน้านะ มีโอกาสกลับมาแอ่วเน่อ ฮะ วันตี้ 10 อีกอะ วันตี้ 10 นะ ครับ วันตี้ 10 อนุโมทนาป้อเน่อ ครับ ครับ เดี๋ยวจะหาทางก่อนเนาะ เออ เออ แม่จิรพันธ์เขาก็มานะ ครับ ครับ เจริญปอนนะป้อเน่อ ครับ เจริญปอน ป้อบุญธรรม ปงหนอง เจริญปอน ไหว้สาเจ้า ไหว้ เจริญปอน อยู่ตี้ไหน อยู่ห้วยน้ำขาวเจ้า อ๋อ ห้วยน้ำขาวว่าจะได้ วันตี้ 10 นี่จะไปเลี้ยงโรงทานเจ้า มาแต่ผาย แต่อี้ เจ้า แต่นะเจ้า เออ ทำอาหารนะ เลี้ยงเขาเนาะ โรงทานเนาะ เจ้า เดี๋ยวจะขึ้นเส้นไว้เนาะ เจ้า อ๋อ ยินดีเน่อ บุญรักษาเน่อ เจ้า มากี่คน มากี่คน บ่ฮู้เจ้า อ๋อ ยินดีเน่อ สบายดีเนาะ เจ้า สบายดีละเจ้า อ๋อ บุญรักษาเน่อ เจ้า เจริญปอน หั้นห้วยน้ำขาว ฮับโรงทาน นึ่งโรงทาน อันนี้ก็ผู้พิการทางสายต๋า น้องเบล เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อมร เจ้า มัน ตี้ไหนมันออกข้างก็เลยอดบ่ได้เลยโทรเนาะ ก๋ำลังใจ๋ ยินดีเน่อแม่เน่อ เจ้า แม่ฟังอยู่ ฟังตุ๊ อัน ฟังท่านพระครูเตศน์ธรรมก็ดีครับ ยินดีเน่อ เจ้า ไหว้สาเจ้า เจริญแม่อมร ถ้าโดยข้าง เจริญปอน เจ้า ไหว้สาพระครูเจ้า ว่าจะได้แม่ลอยแม่ก่อ เจ้า มาแล้วเน่อ จะไปอยู่เน่อ เอ้า แม่ลอยมาเอ๊ะ เจ้า มากับใผ เจ้า ฮะ เปิ้นแม่จิรพันธ์เจ้า โอ้ ได้ยินอี้ก็ดีใจ๋ โอ้ หายเหนื่อยเลยนะแม่ แม่อันค่อยไป เออ มาเน่อ ไปฮับเน่อ เออ เออ มาเน่อ เจ้า เจ้า บุญรักษานะแม่เน่อ ก็โป้ไปแอ่วตังละปูนแหมม่วนแม่ แล้วนี่กิ๋นข้าวแล้วไปแอ่วเลยเน่อ จะไปแอ่วผาจ้อตวยอ่ะ เออ ได้เลย ได้เลย เจ้า กฐินเปิ้นเลี้ยงมาตอนน่ะอ่ะ เจริญปอนนะแม่เน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน แม่ เออ ฮะ แม่ไล เวียงป่าเป้าจะมาละ เจริญปอน กราบไหว้สาเจ้า พระอาจ๋ารย์ อันนี้เน่อ อันนี้ถ่ายห้าเนี่ยนะ อันนี้แม่ตุ๊เจ้า เออ แม่ตุ๊ แม่ตุ๊ ว่าจะได้ ฟังอยู่เน่อ เสียงชัดเจนดีนะ เสียงชัดเจนอ่ะ เวียงป่าเป้าเนาะ เจ้า บุญรักษานะแม่เน่อ เจ้า มาหื้อกำลังใจ๋เน่อ ขอบคุณ โมทนาสาธุ เจ้า กราบไหว้สาเจ้า เจริญปอน แม่ตุ๊ เจริญปอน หันเวลาไล่มาหั้น ไหว้สาเจ้า อยู่ตี้ ท่านอาจ๋ารย์ อยู่ตี้ไหน ไชยปราการเจ้า เออ ไชยปราการหนองบัว เจ้า แม่หยัง แม่สีทอนเจ้า แม่สีทอนว่าจะได้ปี้น้องหนองบัว เจ้า แม่สีทอน มาแอ่วตังดอยหล่อพ่องเน่อ ถ้าว่างๆ นะ เจ้า เจ้า สาธุเจ้า บุญรักษา เจริญปอนเน่อ เจ้า เจริญปอน แม่สีทอนหนองบัว เจริญปอน เอ้า เจ้า โอ้ ไหว้สาเจ้า ท่านพระครู ฮาย แม่อยู่บ้านบวก บ้าน อำเภอลี้นะเจ้า แม่หลงก่ะ เจ้า เจ้า แม่หลง แม่บวก แม่บวก บ้านแม่บวกเนาะ บ้านบวก เจ้า บ้านบวก บ้านบวก โอ้ เลยอัน ก็ เลยลี้มาเพ่เจ้า เลยพระบาทข้าวต้มบ่เนาะ เจ้า อ๋อ เลยลี้มาเพ่นะ โอ้ เขาฟังนักว่าแม่ตะปูนน่ะ เจ้า ฟัง เขาบ่โทร เออ ยินดีแม่หลงเน่อ เจ้า บุญรักษาแม่เน่อ ถ้ามีโอกาสก็มาตังดอยหล่อเน่อ แม่ไปบ่ลูกเน่อ ตาสาย อายุ 87 แล้วนะเจ้า โอ้ เออ ดีใจ๋เด้อตี้โทรมาเน่อ เจ้า แม่ฟังอยู่บ้านฟัง ยินดีเน่อแม่เน่อ เจ้า เจริญปอน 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 นมัสการเจ้า อยู่ตี้ไหน อยู่หลังกาดแม่สาวเจ้า หลังกาดแม่สาว แม่หยัง แม่จันสมเจ้า แม่จันสม ว่าจะได้แม่จันสม แต่งว่าปะนะ โอ้ เปิ้นอันจะมีกฐิน เออ อันวันตี้ 10 อีกอะ วันตี้ 10 เออ ฮอกมา อนุโมทนาตวยเน่อ มันตัดกั๋นหลายแต๊ ตังเพจก็มีครูวัด โอ้ ยินดี ยินดีเน่อ เจ้า เออ ฟังธรรมพระเจ้านี่ม่วนดีแต๊ๆ ม่วนดี ม่วนดีเนาะ ม่วนอกม่วนใจ๋เจ้า ขอบคุณ ชอบอย่างนึ่งอะ ชอบต้านใค่หัวเจ้า ม่วน มีความสุขละเนาะ เจ้า มีความสุขกับศรัทธานะ มีความสุขเนาะ เออ ยินดีแม่จันโสมเน่อ เจ้า เจ้า นมัสการนะเจ้า เออ เจริญปอน แม่จันโสม เจริญปอน นมัสการเจ้า อยู่ตี้ไหน อยู่บ้านหนองดงเจ้า บ้านไหน ขอว่าดังๆ บ้านหนองดงสันติภาพเจ้า บ้านหนองดงจากไหน บ้านใหม่แม่ ว่าจ๊ะ อันแม่สันติภาพ เอ๊ะ เจ้า อำเภอเชียงใหม่ อำเภอเมืองเชียงใหม่ แม่หยัง แม่รักษาเจ้า แม่รักษา เจ้า แม่รักษา ฟังแต่เจ๊ามา แม่ก่ำลังโทรมานี่ก่ะเนี่ย ครั้งแรกก่ะ เป๋นครั้งแรกเจ้า โอ้ แม่ฟังเมินแล้วก่ะ แต่ก่อนแม่ฟัง69 96อะ เออ แต่ก่อนแม่ฟัง96 แม่น แต่ก่อนอาตมาออก96 เนี่ย เจ้า ได้ย้ายมาอยู่นี่ แม่อายุเต้าใด แม่รักษา แม่อัน อายุ63 เจ้า 63 แม่อันบ้านนี่มีตังใดไหม บ้านสันติภาพมาอยู่ตี้อัน แม่อายุ66 แม่ก็คือสี่เอ็ด อ๋อ สันติศักดิ์ อ๋อ อาตมาอยู่ดอยหล่อนะแม่เน่อ จัดเข้าไปเอาหาบ่ได้ไป เออ ก็มีโอกาสก็มาแม่ เมื่อมีโอกาสเนาะ แม่รักษาอยู่นู่น ไหว้ได้ ไหว้ได้ มันไม่ว่าใครไป โอ้ ดี ท่านก็รอบนี้ก็จะทอดกฐินกั๋น เออ มาเมื่อตอนเมื่อแลงก็ได้นะแม่เน่อ เจ้า เออ ยินดีนะแม่เน่อ เจ้า วัดหนองเหียงเน่อ เออ ยินดีนะแม่เน่อ เจริญปอน แม่รักษา สันติศักดิ์ อำเภอเมืองเจียงใหม่ เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู หั้น อันนี้ใผหาย อันนี้แม่สุทัศน์เนี่ย แม่นบ่ เจ้า แม่สุทัศน์ แม่นเจ้า โอ้ สดมาแล้วแม่สุทัศน์ อ้าว ว่าจะได้ ฟังเมื่อตี 4แล้ว โอ้ อ๋อ ม่วนเนาะ ตี 4แล้วเนาะ เจ้า ขอบคุณอนุโมทนาตี้ติดต๋ามเน่อ เจ้า วันตี้ 10 ถ้ามีขัดข้องเนี่ยปะกั๋นเนาะ เออ เนาะ ขอบคุณอนุโมทนาสาธุเน่อ เจ้า สาธุ สาธุ เจริญปอน แม่สุทัศน์ แสนพรหม เจริญปอน ไหว้สาครับ โอ้ น่านมาแล้ว อ๋อ น่านมาแล้ว อ๋อ น่านมาแล้ว ครับ ปนันประเสริฐคนเดิมเลย เออ ปนันประเสริฐ คนน้อยครับ ฟังพระครูประจ๋ำแล้วครับ เออ ยินดีนะปนันเน่อ ครับ ฟังเทศน์ฟังธรรม ตี้เทศน์ก็ม่วน เสียงม่วน เสียงหวานนี่เนาะ บุญรักษาปอนเน่อ ครับ บุญรักษา เจริญปอน เจริญปอน กำลังใจ๋ท่านพระครูนะครับ ขอท่านพระครูอยู่ดีมีสุข อายุมั่นยืนยาวเน่อ เป๋น ขอบคุณนะ ของผมแก่วัดศึกษาต่อไปนะครับ ขอบคุณอนุโมทนาสาธุ ปอนหนาน เอ้า ศรัทธาญาติโยม จบเน่อ จบละ จบแล้ว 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 ปิดแล้ว เอ้า อนุโมทนากับแม่ทองลี้ น้องเบลเจียงใหม่ ป้อบุญธรรมโป่งหนอง เจิญเน่อ ป้อเน่อ เจิญตึงแม่ เจิญตึงปี้เน่อ แล้วก็บ้านห้วยน้ำขาว นี่ก็จะมาฮับโฮงตานอนุโมทนา แม่อมร ไทยดอยข้าง แม่ไล จะมางานอาตมาภาพอนุโมทนาอยู่เวียงป่าเป้า แม่มิตุ๊ เวียงป่าเป้า หนองบัว แม่สีทอน แม่หลง แม่บวก แม่จันสม แม่อาย แม่จะได้อยู่นี่สันป่าสัก แม่รักษา อายุ63 ก็มีโอกาสก็มาเน่อแม่เน่อ แต่ก่อนฟัง96 ต๋ามมา ฝายหินก็อนุโมทนาสาธุ แม่สุทัศน์ แสนพรหม น่าน ปนันประเสริฐเน่อ อนุโมทนาสาธุเน่อ ขอหื้อเป๋นบุญเป๋นกุศล ศรัทธาญาติโยม ก็วันตี้ 10 ก็พะพบปะกั๋นนะ ศรัทธาญาติโยมเนาะ ก็บ่ได้มาภาคเจ๊า ก็มาภาคตอนอาตมาภาพยังอยู่วัดอยู่ ก็จะว่าฟั่งมาแล้วจะว่าฟั่งปิ๊กเน่อ เอา อาตมาภาพจะเซาะของตี้ระลึกฝากศรัทธาญาติโยมกู้คนตี้มาเนาะ อาตมาคิดว่าถ้าประมาณสัก50 60 70 50 เนาะ ตี้ผู้ฟังอาตมาภาพตี้จะมา คิดว่านะ ถ้ามา50 ก็ยังดีอยู่ อนุโมทนาสาธุเนาะ อนุโมทนาตี้เปิ้นเข้ามา อนุโมทนาตี้เข้ามาตางเฟซตางไลน์ ศรัทธาญาติโยม อันนี้มาจากปู๊นระยองนะ ศรัทธาญาติโยม คนทำ เปิ้นว่าผมจื้อธันวาอยู่บ้านด้ายระยอง บ้านด้ายระยอง อนุโมทนาเนาะ ถ้าเป๋นคนเมืองเฮานะก้าเนาะ ถ้าฟังอาตมาภาพ เออ นี่เนาะ อันเนี้ยเนี่ย เขียนบัญชี โอ้ อนุโมทนาสาธุเนาะ อนุโมทนาสา คุณโสภา อนุโมทนาสาธุโดย บุญรักษาทุกท่านทุกคนเนอะ บุญรักษา อายุ วัณโณ สุขัง พลัง เนาะ เอ้า ศรัทธาญาติโยมก็ อาตมาภาพก็จะได้นำรายการจบลงก่อน ติดหน้า ถ้าอาตมาภาพบ่ติดหยังก็จะมาอู้มาจ๋าเนาะ เอา ก็จะบ่ลืมเนอะ วันตี้ 10 เนี่ย ก็มาร่วมกิ๋นร่วมตานกั๋นเนอะ ทุกท่านจงมีแต่ความสุข ใผจะฮับของตานก็โทรมาตี้ 087